บอสนก พงศกร ออกมาตอบโต้เดือด เขียนร่ายยาวเต็มหนึ่งหน้ากระดาษ ตอบไปสั้นๆ ว่า ลูกฉันบ่แม่นลูกคุณหนู ลูกฉันคือลูกชาวนา แต่ก่อนลูกฉันบ่มีฮอดเงินจะพาไปหาหมอ มีไผว่า มีไผสนใจลูกฉันแด่ ตอนนี้ฉันสามารถจัดการได้ พาไปหาหมอ คนคนเดียวเจ็บเป็น สิให้คนหมดวงไปนั่งเฝ้านั่งแยงกันติ มันต้องทำมาหาแดกกันแน่ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อย เจ เบาลาว เนาะ คลิปนี้เป็นคลิปเรื่องราวต่อเนื่องมาจากอาการเจ็บอาการป่วยของตัวน้องอ๊ะอาย ที่ไปงานแห่บุญบั้งไฟ ไปเป็นนาคีน้อยคู่กับพังคีคุณพ่อนก พงศกร หลังจากนั้นกลับคืนมาบ้านมาเฮือนมาซาน ก็มีอาการเจ็บอาการป่วย ปวดหัวตัวร้อน ตื่นเช้ามาจนได้หอบกันไปที่โรงพยาบาล แล้วพ่อนก พงศกรก็ทำหน้าที่ได้ดีพอสมควร เอาไปมอบให้หมอแล้ว หมอกวดสลับสับเสร็จ หมอบอกว่าให้นอนโรงพยาบาล เพิ่นก็เลยว่าได้ห่างหายจากลูกสาว ไปทำการทำงาน บ่แม่นว่าเพิ่นปะลูกสาวให้อยู่กับคุณหมอได๋ มันมีย่าลำ แล้วมันมีอีกคนคนหนึ่ง ก็คือทีมงานของเสียงวิหคนั่นแหละ คอยไปเฝ้าคอยไปดูแล และทีมงานหลายคนก็เปลี่ยนเปลี่ยนกันไปดูแล ซื้อข้าวน้ำซ้ำปลาไปดูแลอย่างบ่ขาดสาย แต่ขาดแต่ผู้เดียวก็คือพ่อนก พงศกร บ่ได้อยู่ดูแลลูกหมดค่ำหมดคืนเท่านั้นล่ะ แต่ว่าพ่อนก พงศกรต้องได้ไปหาเงินหาคำ ลูกสาวไปเข้าโรงพยาบาลมันต้องได้ใช้เงินใช้คำ พ่อก็ต้องได้ไปตามที่งานที่รับไว้ เพราะฉะนั้นมันก็เลยว่าบ่เห็นพ่อมานอนเฝ้าลูกสาวในค่ำคืนที่ผ่านมา แล้วก็มีปัญหาขึ้นจนได้ พวกสายแซะ สายกัด สายปั่น สายป่วน มันก็เลยมาโจมตี เอาตัวนี้มาเป็นตัวปัญหา ตั้งประเด็นมาโจมตีเพื่อหวังโค่นล้มนก พงศกร แต่ว่าเฮ็ดหยังบ่ได้ เพราะว่าความฮักความสามัคคีระหว่างพ่อกับลูกมันมีอยู่ในดวงใจ ย่าลำก็บ่ติดใจเอาความ ย่าลำก็กระโดดเข้ามาปกป้องพ่อนก พงศกร แล้วมาวินาทีนี้นก พงศกรก็ทนบ่ได้ ออกมาเคลื่อนไหวหลายเติบ เดี๋ยวเจ เบาลาวจะอ่านสู่ฟังว่าลาวเว้าอีหยังแหน่ ทุกคนฟังให้มันดีก็แล้วกันนะ คนป่วยเถิงมือหมอ มันก็คือปลอดภัย หมอกะส่งข่าวตลอด โรงพยาบาลเอกชนด้วยซ้ำ มื้อวานข้อยบ่ได้นอนเลย เตรียมงานไลฟ์ ยุ่งปานใด ฉันก็พาลูกไปโรงพยาบาล ห่วงนางก่อนงานพุ้นจ้า ฟังอาการลูกจนหมอขอให้พัก ข้อยจั่งกลับมาทำงาน ข้อยทำหน้าที่พ่อเลิศแล้วครับ สูเจ้าอย่ามาดราม่าปัญญาอ่อน เวลาข้อยป่วยสิตุย กะได้กินยา แต่ยาก็ได้กินแต่ยาพารา บ่มีโอกาสได้รักษาดีเท่าลูกเด้อ คิดหยังมากมายวะ อยากย้อนถาม ถ้าลูกข้อยบ่แม่นคนดัง สูเจ้าสิคิดนำลูกข้อยแบบนี้บ่ ลูกหลานเจ้าของป่วย เอาใจใส่ปานนี้บ่ คนป่วยคนเดียว สิให้ยากคนหมดวงพุ้นติ ไปเยี่ยม เนี่ย พุ้นติ ไปเยี่ยม บ่ต้องทำมาหาแดกอีหยัง เซา ว่าซั่นเด้ ลูกข้อยคือลูกชาวนา บ่แม่นลูกคุณหนู แต่ก่อนลูกข้อยบ่มีฮอดเงินพาไปหาหมอ มีไผสนใจลูกข้อยบ่ ตอนนี้ข้อยจัดสรรได้จ้า อย่ามายาก อย่ามาแต่ง อย่าดัดจริต อย่าโลกสวย ให้มันบ่ดีแต่กูนี่ละ อันนี้คือความในใจของนก พงศกร ซัดตอบแบบนิ่มๆ ให้บุคคลที่หวังดีแล้วประสงค์ร้าย ฮักลูกแต่อยากหวังทำลายพ่อ อยากหวังทำลายองค์กร ย้านองค์กรเสียงวิหกได้ดิบได้ดี ซั้นนะ มันก็เลยเกิดมีหมาเห่าหมาหอนแนวนี้แหละ หลังจากนกพงศกรออกมาตอบเน้นๆ แบบนี้ FC แฟนคลับก็โอ้ยเข้าไปกดไลค์ให้เกือบ 3,000 กว่าไลค์ คนกดแชร์ 51 ครั้ง ท่านผู้ชมเอ้ย แล้วคนเข้ามาคอมเมนต์ก็หลายหลาย เดี๋ยวเจบ่าวลาวจะไปอ่านคำคิดคำเห็น มีคำคิดคำเห็นคือแนวไหนเนาะ ผู้นี้เพิ่นบอกว่าเป็นกำลังใจให้ลูกชายนะคะ อย่าไปใส่ใจคนดราม่าแค่คนเดียวเลยค่ะ ต่อให้เฮาอธิบายแนวใด ก็บ่มีวันเข้าใจ ถ้าเขามองเฮาในแง่ลบ มาโฟกัสคนที่เป็นพลังบวก และคนที่ให้กำลังใจลูกชายดีกว่าจ้า สู้ๆ นะ พวกแม่ฮู้และเห็นทุกอย่างที่ลูกทำ และมันเป็นการทำที่สุดยอดที่สุดแล้ว สำหรับคุณพ่อคนหนึ่งที่จะทำให้ลูกได้ สู้ๆ จ้า ลูกชายคนเก่งของแม่ๆ คนต่อมาสุดยอดมาก ถูกใจที่สุดเลย ปัญญาอ่อนเลยคิดได้แค่นี้ เป็นกำลังใจให้สู้ๆ คนแบบนี้ คนแบบต้องผ่านเลย คนแบบนี้ต้องผ่านเลย ว่าซั่นเด้ พ่อจ๋าทำดีที่สุดแล้ว คนต่อมา จื่อบ่บาดนี้ แต่ก่อนน้องป่วยจนบ่มีเงินไปหาหมอ คือบ่มีคนยากนำ แม่นความ ทำไมจะต้องมาเม้นปัญญาอ่อน ให้คนเสียความรู้สึกแบบนี้ บ่เข้าใจ สมน้ำ แม่น ว่าซั่นเด้ บ่บาดนี้ อยากดราม่า ปากส้ม แกะ แม่นหยัง ปากส้มแกะหลาย ด่าโลดนก ม่วนปอบฟ้อนอ้อมตับนี่ หยัง ฟ้อนอ้อมตับนี่ ลุงเอกเด้อ พาว่า ว่าซั่นเด้ คนต่อมาบัดนี้ เอ้า อีกคอมเมนต์สุดท้ายซะ ทุกคนในครอบครัวเขาฮู้ดีกว่าคนนอกที่ดูแค่บางตอนบางช่วง อย่าไปยากนำเขาหลาย กำลังใจให้พ่อจ๋า อีหล่าน้อย ไม่ว่าจะขยับตัวทำอะไรก็ผิดเบิด พ่อนกพงศกร นี่ละเขาว่าคนสิดังไปหน้า อย่าหัวซาคนประเภทนี้หลาย ดีแต่คอมเมนต์ให้เขาดูแลลูกเจ้าของให้ดีก่อนเถอะ อันนี้คือบางคอมเมนต์ FC บางคนก็มีคอมเมนต์ต่างๆ นานา แต่ว่า 99 เปอร์เซ็นต์ ก็คือส่งกำลังใจให้พ่อนกพงศกรแล้วก็น้องอ๊ะอาย คลิปนี้เอามาฝากเอามาต้อน การเคลื่อนไหวล่าสุดของพ่อนกพงศกร ตอบกับคอมเมนต์ที่มาปั่นป่วนแนวนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี